เอา โอ้ งาม งาม ฝนก็มาแล้วทางนั้นเนาะ สวัสดีเด้อทุกคนเนาะ ตอนนี้เราก็เดินทางมาเติบหนึ่งแล้วพี่น้องเนาะ ก็สิได้นี่แหละ ใส่น้ำมันเต็มถังนี่แหละเนาะ ใส่น้ำมันเต็มถัง เดินทางไป นับซ้ำสิฮอดเนาะทุกคนเนาะ แล้วเราจั่งสิได้อัปเดตการเดินทางทีละหน่อยพี่น้องเนาะ ไปกันต่อ ไป นี่ เดินมาไกลเติบ เดินทางมา มาชมบรรยากาศ เห็นบ่พี่น้อง ขี่รถจนมือชา รถมันสั่น ข้าวรถมันสั่นแล้วมันเฮ็ดให้มือเฮาชา เพราะว่ารถมันสะเทือนนะ ตอนนี้ก็สิได้พักกินข้าวก่อนอยู่พู้นเนาะ ใกล้ๆ นี่เอง เรียกว่าพักเบิ่งบรรยากาศเนาะ ให้พี่น้องได้รับชมนำกันก่อน ก่อนสิเดินทางกลับฮอดบ้านเนาะ อัตตปือยังอีกประมาณ 60 70 ประมาณยัง 70 กว่าพี่น้องเนาะ โอ้ งาม งาม ฝนก็มาแล้วทางนั้นเนาะ เอาพี่น้อง เดี๋ยวไปพักผ่อนกินข้าวก่อนพี่น้อง แล้วสิได้เดินทางต่อเด้อพี่น้องเด้อ ตัวทางเลย ไป อ่ะ พักผ่อนกิน มีหยังแหน่วะอาหาร ไปสั่งโลด ฝอ ข้าวเปียก ตำหมี่ อาหารตามสั่ง เครื่องดื่ม ร้านบัววัน 22 ร้านแต่เก่าอยู่ไส นี่อันแคมตลาดหั่นเด้ แคมตลาด ใส่ตัวม้างออกหั่นบ่ แม่น ม้างแล้วก็มาตั้งอยู่นี่ แม่น ตั้งก่อนแล้ว โอ้ เป็นหยังคือม้าง ม้างแล้วครับ มันบ่แม่นดินเฮา โอ้ ก็มาตั้งดินเฮาเอง โดย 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 นั่นเฮาอยู่ดินรัฐดินหลวง แล้วก็หน้าบ้านของเขาเจ้า หน้าบ้านเขาเจ้า เอาน้ำเนี่ย เอาน้ำเนี่ย เอาเลย พออาทิตย์เถอะเขาขายอยู่ แล้วก็ขายเริ่มต้นขายที่ 29 มีคนแนะนำมาว่าร้านนี้แซ่บว่าซั่น ขายวันที่ 29 เพราะว่าร้านนี้แซ่บก็เลยว่ามา เชื่องว่าเพิ่นอดกินจนว่าเป็นเดือนแล้วบ่ได้กิน โอ้ มื้อนี้มากินหมดทั้งน้ำทั้งตอน โอ้ หมดทั้งน้ำทั้งตอน เขาเคยกินได้อยู่ห้าง บัดเขาเจ้าขายอยู่หั่นเขา แบบว่าเขาบ่ทันเคยเฮ็ดเนาะ บัดนี้เขามีความสามารถว่าเฮ็ดได้ เห็นหมู่เฮ็ดได้เฮ็ด เขาบ่ทันเคย โดย บัดก่อนนี่เขาเคยอยู่ร้านอาหารแล้ว เคยเฮ็ดอยู่ร้านอาหารตาม ร้านอาหารตามสั่ง โดย เฮ็ดเป็นเขา แบบว่าเห็นหมู่เฮ็ด เพิ่นก็ เขาก็เฮ็ด เอ้ย นั่งรถเมื่อยบ่ สิกด เมื่อยเนาะ ข้อยซ่าเบิดมื้อ ขนจนลุก ขี่รถ อันนี้ทุกคนนี่ขออนุญาตเด้อเนาะ สิกินข้าวเปียกก่อน โอ้ มันสัตว์ซื้อไปสั่นเลย โดย โดย เมื่อฉันได้เปิด ฉันเตรียมตัวจะกลับบ้านเดิมของฉันนั้น ที่ไม่บอกว่าบ้านเดิมเธออยู่หมู่บ้านอะไร เธอเป็น โอ้ มันยังนี่ ทนอยู่กับสภาพ เฟ้อบ่ ที่นั่นแหละคือที่ที่ฉันควรจะอยู่ ถึงทนไม่ได้ ฉันก็จะพยายามปรับตัว ไม่เปลี่ยนใจแล้ว ไม่เปลี่ยนแล้ว งั้นฉันไปส่งเธอที่สนามบินนั้น มาเด้อพี่น้อง แซ่บๆ นำกัน หลายปีมานี้ฉันก็ลงทุนทำโครงการเล็กๆ ไปหลายอย่าง ตอนนี้ทุกอันกำไรหมดแล้ว ถึงกำไรจะไม่เยอะ เดือนหนึ่งก็ได้ราวๆ 20,000 นักท่องเที่ยวที่จะไปเมืองดับเบิลยู หนิงๆ ถ้าว่างโทรหาฉันนะ พวกเรามารับคน ไม่ไปรับใครแล้วจะกลับมาทำไม คนที่กลับมาจากเมืองดับเบิลยู กินข้าวก่อน วันที่จะมีตอนบ่าย 5 โมง เดี๋ยวจึงเดินทางต่อ พี่น้อง ตอนนี้ยังเช้าอยู่เลย หาที่นั่งรอไปก่อน รอถึง 5 โมงค่อยลุก ขนาดจะเสียงจัง มันบ่มีน้ำร้อน ไม่มีน้ำร้อน แล้วก็ซื้อค่ะ เขาเจ้าไปท่ากินอยู่ห้าน อันบ่อนต่อหน้าห้านเก่าพุ้น ข้อยหั่น พันได้ครึ่งสิได้กิน เบิ่งมื้อนั้นเขาไปท่ากินเนาะ แต่ 11 โมง เกือบ 2 โมงจึงได้กิน ห้านอยู่หั่นน่ะ เฮาเห็นเขาม้างได้เนาะ แม่นบ่ บ่แม่นห้านเจ้าบ่ อันห้านม้างนั่นแม่นแหละ แคมทางหั่น แม่น เออ ม้าง ใกล้ๆ กับเขาขายเครื่องอยู่ เออ แม่น ปกติก็เข้าอยู่หั่นนะ เออ ออกคันมานี้ แม่น คือเขาแนะนำว่าอันน่ะ เข้าซอยเฮือนโมเดิร์นเด้อว่าซั่น มันสิมีห้านอยู่หั่น แม่น ห้านนั้น ห้านแซ่บ โมเดิร์นนี่เขาสิเฮ็ดอัน ห้านเสริมสวย ละซ่าหัว แซ่บๆ คันห้านตัวนั้นนี่ หลายคนเพิ่นก็เขากินเขาว่าบ่แซ่บ พ่อก็เลยว่า โอ้ย มันมีบ่ คือปกติมาเท่าใดก็กินแต่แคมทาง ติดตัวบ่จัก เลยลองขี่เข้ามาเบิ่ง ห้านตัวนั้นนี่เพื่อสิได้กิน อย่าเอ้ย มื้อนั้นมีสองคนท่าแต่ 11 โมง จนลูกชายม้างห้านจนแล้ว ยังบ่ทันได้กิน ยังบ่ทันได้กิน สองคนหั่น ท่าจนเมื่อย โอ้ย ลูกเอ้ย ลูกเฮ็ดหยังหั่นเด้อ ตกหั่นเด้อ เด้อพี่น้องเด้อ แซ่บๆ นำกัน สิจะได้ เอาไปจมไว้ ยังได้ว่าเพิ่นจะสิเคยถาม ยังได้ว่าเพิ่นจะสิขาย อยากละได้ คิดฮอดเนาะ ซีมือแซ่บ ผู้ที่เคยกินเขาก็ติดใจ วันนี้เขาไปกินอยู่หั่น มันบ่ถืกปากเขาดอก เบิ่งเวียดเคยมาเฮ็ดประตูนี่เนาะ นำมานี่สองสามเทื่อ ไปกินเพิ่นว่าบ่ถืกปาก ได้ก็บ่ถืกปาก หาอดเอาบ่ได้กินข้าว แม่นเด้ เฮาคือกันเด้ ไปกินร้านแบบถืกใจแล้วไปกินหม่องมันบ่แซ่บแล้วมันบ่อยากโลด เด็กน้อยน่ะ บ่แม่นสิใหญ่ เด็กน้อย ป.2 ป.3 นี่ยังว่า เออ เพิ่นว่ากินร้านแม่เฒ่านี่หมด หมดแต่ละมื้อน่ะ เพิ่นว่า บัดกินร้านตัวนั้น คนบ่หมดจักเทื่อ เป็นหยังมันบ่แซ่บ เด็กน้อยเป็นหยังวะ เป็นหยังคนใหญ่เนาะ ตอนนั้นถ้วย 35 นะ ถ้วย 50 ว่าเฮ็ดหมูกรอบก็บ่เป็นหมูกรอบ เขาว่า เป็นแบบหมู อันเฮากินแบบหมูซื่อๆ นี่นะ เด้อ เขาว่าแถมเว้าบ่ม่วนอีก แถมเว้าก็บ่ม่วน ปูละพา ฮะ ปูละพา หอมๆ เว้าบ่ม่วนแล้วแหละ เว้าก็บ่ม่วน บ่อยากเข้าแล้ว เวียดนี่ตอนเฮาอยู่หั่นนี่ คู่มื้อ คู่มื้อ ตอนแลงนี่ สองโต๊ะ โต๊ะหนึ่งแปดคน โต๊ะหกคน หลั่งไปบาดเดียว ส่วนหนึ่งหก ส่วนหนึ่ง 10 ตอนนี้ ก็พอได้นำเขาเจ้าเนาะ แม่น ปี 2023 แม่นม่วน ขายอันนี้นะ ขาย เข้าหลาย คนเข้าหลายบ่ ขายของกิน ขายเบียร์ คืนหนึ่งบ่หมดหลายดอก แปดแก๊ส ของแก้มแหน่หยังแหน่ คืนแปดแก๊ส แปดแก๊ส เบียร์ป๋อง เนาะ จะเต็มห้าง เต็มห้างนะ บ่ตังค์บ่พอไปยืมหมู่ โต๊ะพอตังค์บ่พอ แล้วก็หลายเด้ นี่เฟิร์สว่าเท่าไหร่นี่ 40 40 40 ไปได้มาแล้ว เขาก็ว่าแพงก็บ่ติ คะแนนมันแซ่บ เขาก็ว่า แม่น แต่กินเขาก็ซื้อได้ อันนี้ซื้อไปแล้วบ่เป็นตากิน หลายคนอันบ้านอันนี้ ส่วนหลายเขาบ่ซื้อดอกหั่น คนทางไกลเขาบ่ฮู้หั่น เขาแวะเข้า ขนาดบ้านอันนี้ แล้วก็บ้านภาคนั้นเขาบ่ซื้อ อาศัยว่าคนเดินทางไกลเนาะ แม่น เขาบ่ฮู้ เขาบ่ฮู้ก็เขา ผู้เขาฮู้แล้วเขากินเทื่อนึงแล้วเขาก็จื่อ เขาก็บ่กินอีก จะสิเฮ็ดจั่งใดสิให้คนเดินทางไกลมากินอยู่ร้านเจ้า จังว่าแหละเนาะ นี่สิเฮ็ดป้ายเข้าอยู่บนทางเข้า แบบข้อยนี่คันเขาบ่บอกข้อยบ่มาเด้อ เขาบ่ฮู้เด้ เขาบอก เขาเจ้าบอกยังดีที่เขาบอก มีแต่ว่าเจ้าน้อยยังว่าเวียดสิเฮ็ดอันป้ายเข้า ป้ายอันบ่อนเฮือนโมเดิร์นนี่ เฮ็ดป้ายก็เสียค่าอยู่แน่เนาะ ได้เสียแล้ว สิเฮ็ดบ่อนป้ายโมเดิร์น สิเฮ็ดอันลูกศรชื่อเขาแดง เสียค่าธรรมเนียมอีกเฮ็ดป้าย สิเฮ็ดอันลูกศรชื่อเขา ดีคือกันให้เขาเข้ามา ดีคือกันว่าเฮ็ดป้ายให้เขาฮู้ ไปลิ้นน่ะอยู่ไส ไปแต้มเฮ้ยแต้ม ยั่วกันลงน้ ำ น้ำน้ำอยู่ไส ยั่วกันไปดินน้ำ ไป ไปแล้วไปยั่วกันลิ้นน้ำเด้อ เบิ่งสมศักดิ์ยังได้หวานี่ บ่ไป บ่อยากไป นี่อยู่บ่ ตูอยากไปเนี่ย แบบ ไม่ใช่หนู เดี๋ยว เดี๋ยว หนูอยากไป ไปโลด ไปโลด คันเร่งให้ดอกคูณไปทางอื่นเลย แล้วเบิ่งกัน ไปทางนั้นทางนี้เด้อ ลิงกับหมอนี่ กับหมอนี่ เออ มานี่ เบิ่งสมศักดิ์เขาได้หวานี่ คนไหนนำแต่มื้อวันที่ 29 พุ้นน่ะ ทำอิดหั้นน้องตก เออ อ้ายโดดไปเอา บัดนี้น้องก็ไหลไปไกลแล้ว เขาก็เอาเฮือไปลัดเอาได้ ไปฟื้นอยู่โรงหมอเนาะ บัดอ้ายนี่เขาได้ศพเพิ่นอยู่พุ้นน่ะ สะแคะพุ้น น้ำคลอง น้ำเซกองหั่นบ่ แม่น ได้จนเนาะ นี่ โทรศัพท์เขาตกไป ประมาณ 12 ปีนะ โทรศัพท์เขาตก แน่น แน่นดี 12 13 นี่แหละ โอ้ บัดถ้าอ้ายหั้นจมก่อน น้องจมก่อน เอ้า เป็นหยังน้องคือฟื้น เป็นหยังคือลัดได้ บัดอ้ายคือบ่ได้ บ่ได้ อ้ายหั้นโดดไป โดดไปเอาน้อง บัดนี้บ่เห็นเลยนะ โดดปุ๊บก็บ่เห็นปั๊บโลด อ๋อ จังว่าเขาบ่เห็น เห็นผู้น้องนี่เฮ็ดแนวนี้ แนวนี้ แนวนี้ เขาเห็น จังว่าเขาเอาเฮือไปต้อนเอา เป็นหยังวะ ลูกสิไปยืนหยังอยู่หั่นดุ มาอยู่พี้ ไป ไปแม่ คันสิไปก็ไป ไป บ่ชวนกันไปดินน้ำเด้อ เออ มา ไป บ่ไปเล่นน้ำ บ่ไปเล่นแต่เห็นดอกคูณ ไป โอ้ บ่ได้ไปเบิ่งกล้องตัวนี้ นี่บ่ได้ไปไหน โอ้ เพิ่นอยากเบิ่งกล้องอันนี้ โอ้ เพิ่นอยากเบิ่งกล้อง ฮ้าน เป็นหยังคือว่าฮ้านสาวสอง โอ้ย แต่กี้อันเขามีแม่ลูกเด้ อ๋อ มีแม่ลูก บาดนี้ว่าเขาเวียดหั้นมันดัง เสียงดังหลาย เพิ่นว่าฮ้านแม่ลูกนี่ดังโพด ขนาดเขากินอยู่บ่ได้ก็ฮ้านแม่ลูก ไผก็ฮ้านแม่ลูก จังซี่นี่แหละ เขานิยมกินจังซี่นี่ ก็เลยเอิ้นฮ้านแม่ลูก แม่ลูกบ่ฮะ เออ สองแม่ลูกได้ แต่หากเขาไปใส่จันๆ ผู้เขียนนี่ไปใส่แบบนั้น อ๋อ แล้วคือว่าเอื้อยเพิ่นแบบเป็นสาวสอง อันนี้นี่น้าสาว อ๋อ เป็นตะกี้หั้น ตะกี้หั้นมีเอื้อย มีเอื้อยกับลูกเพิ่นเฮ็ด เนาะ ช่วงเปิดฮ้านใหม่ แม่นเฮ็ดอันนั้นคือข้าวเปียกนี่ ประมาณจักปีแหละ เขามาเฮ็ดต่อหั้น พอดีได้ 2 ปี 2 ปีปลายแล้ว ก็เลยว่ามันอยู่ลนได้เลย อยู่แคมป์หน้าเฮือนเพิ่น มันก็บ่สะดวกหลายอย่าง เป็นห้องน้ำ เป็นน้ำ เป็นที่ว่าเฮาใช้มันก็บ่สะดวก เนาะ ก็เลยว่าตัดสินใจมาแล้วก็ย้ายมาอยู่ของตัวเอง อยู่ในเป็นน้อยหนึ่ง ตะกี้หั้นเอื้อยกับหลานเฮ็ด แต่ว่าเพิ่น อันนี้สองแม่ลูก บาดนี้ อ๋อ โอ้ย เขาใช้นี่แนวสองสาว ช่วงเขาเปิดโรงงานนี่ เนาะ เปิดโรงงานมัน แป้งมันอยู่เทิงนี่ อ๋อ บาดนี้คนเวียดเดี๋ยวเขามักมากินอยู่หั่น บาดนี้เขาเอิ้นว่าฮ้านสองแม่ลูกนั่นดัง ก็เลย ไผก็ว่าฮ้านแม่ลูกนั่นดัง ฮ้านแม่ลูก ฮ้านแม่ลูกดัง เพราะว่าเพิ่นเฮ็ดกับลูกสาวสองคนเด้ คนเวียดแล้วเขาบ่ฮู้ภาษาลาว เขาฮู้แล้วว่าแม่กับลูก เขาเลยเอิ้นแนวนั้น ไผก็เข้า ไผก็ว่าไปฮ้านแม่ลูก ไผก็ไปฮ้านแม่ลูก แซ่บ โอ้ จำพ่อหน้าบ่คือเก่าเนาะ บาดนี้ คันว่าอาหารก็แซ่บ เพิ่นว่าเฮ็ดอาหารพร้อมเด้ บาดนี้สิบ่เฮ็ดบ่นี่ ฮ้านกินดื่มอิหยังบ่เฮ็ดบ่ บ่ บ่ได้เฮ็ดติ เป็นผู้เดียว จนว่าจ้างผู้ดีได้ช่วย แต่ละแลงนั่น คันว่า 3 โมงเนี่ยเขาไปแล้ว 3 โมงเขาไปแล้ว เขาบ่ได้อยู่เดิกได้ 3 โมงเขาไป ประมาณ 9 โมงก็เลิกละ เนาะ มีแต่ลูกน้องบ่ได้ไปกินได้ มีแต่นายได้ เต็ม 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 ปกติจอดอยู่หั่นตลอด อ้าว หอ เป็นมีแต่ห่างๆ แบบนี้ มีแต่เจ้าแต่นายได้ไปกิน กินไฮเก้น ไฮเก้นไหน กินเบียร์ก็กินแต่เบียร์ไฮเก้น กระป๋องเบียร์นี่ขายตลอด เอา อยู่บ้านเฮาก็ฮ้อน ตอนนี้ เดี๋ยวจะปือแห้งฮ้อน โล แต่ว่า เพราะว่าลูกเคยลึงอยู่ท่าแตงอยู่ปากซองแล้วมันก็ มันลงมาพี้ฮ้อนแฮง ท่าแตงเย็นแล้ว ท่าแตง แม่เป็นคนบ้านเกิดอยู่ไส คือเว้าสำเนียง อยู่แขวงหลวงพระบาง อยู่แขวงไชยะนะ บ่แม่นแขวงหลวงพระบาง อยู่แขวงไชยะ อยู่แขวงไชยบุรี แล้วก็มาอยู่แขวงหลวงพระบาง อ๋อ อยู่แขวงหลวงพระบาง จะไปทำ ได้ผัวอยู่ไส เอาผัว เอาผัวให้นี่แหละ ไปใต้บ่ แม่น เดี๋ยวว่าให้ลงมาอยู่ภาคเหนือ เอาเลือด 50,000 เอาก้อนใหญ่ๆ เด้อ จ่ายนะนี่ จ่ายนำแม่แล้ว อ้าว แม่เพิ่นบ่ได้บอกว่า เออ สงสัยแม่เพิ่นลืมบอกแล้ว เฮาให้แล้ว 140,000 แต่ว่า เออ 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 เฮาให้แล้ว ให้แม่เพิ่น เป็นไง แซ่บบ่ แซ่บ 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 จื่อเด้อ บัดนี้พาหมู่พาคู่มาเข้า โดย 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 จื่อแล้วบัดนี้เนาะ ไปเดินทางไกล ทางหั้นก็ ไปเวียง ไปเซ มาแต่เซกอง ไปอัตตปือ แวะกินอยู่ มาแม่ ซื้อหันว่าจะได้แม่ หัน หานางแพง หานนางแพง เออ ไทบ้านนี่สิฮู้เนาะ หานนางแพง แม่น อัน เขาก็จะแม่หมู แม่หมู แม่น ลูกซื้อหมู ลูกซื้อหมูแล้วก็จะแม่หมู โอ้ ชื่อมันแท้ๆ ก็สุกมีไส้ เฮาก็ซื้อหมูคือกันแหละ อ๋อ ชื่ออาจารย์ชัยให้สุกมีไส้ เอิ้นแต่ตัวหมู ตัวหมู มันเกิดวันศุกร์ก็เลยเอิ้นว่าสุกมีไส้ อาจารย์ชัยให้ เดี๋ยวเขาก็ดึงแบบแม่หมู แม่หมู ก็เลยชื่อเป็นข้าวหมู ข้าวหมู ข้าวหมูทอด ชื่อแบบเดียวกัน ซื้อดินซื้อหมู ทอด ซื้อเดียวกัน ชื่อเดียวกัน แต่ว่าเฮาหันบ่ได้อยู่บ้านแล้วเขาบ่ได้เอิ้นหมู บัดเมือบ้านเขาเอิ้นหมูคือเก่า บางคนน่ะ แต่ว่าเฮาเกิดวันจันทร์เขาก็เลย แต่ว่าตั้งชื่อหันจันทคร ชื่อเฮียน ชื่อทางการ อันนี้ก็เพิ่นเกิดวันศุกร์ อันนั้นเกิดวันศุกร์ ใส่ชื่อสุกมีไส้ ว้า แซ่บเลย สุกมีไส้ แต่ซี่นี่แซ่บกว่าตัวอันนั้นบ่ มันก็ตามแต่บางคนหันมักสะ แต่ว่าตัวสุกค่ะ บ่ บ่ แต่กี้แซ่บ แต่ว่าแต่กี้หันแก้วนี่แซ่บ เดี๋ยวนี้บ่ปานใด แต่ว่าเฮา คันเฮาเอาแช่ในตู้ ตู้แช่น่ะ มันเย็นเลยนะ แซ่บ คันกินตัวแบบบ่เย็นนี่ ใส่น้ำก้อนนี่มันอยากออกรสชาติต่าง มันบ่อยากสะ ก็ว่ามันแซ่บ ไป เท่าไหร่ พอดี 95,000 95,000 เพิ่นสิหวย 40 45 95,000 กีบ ไปดินเฮือนป้าวันดีบ่ ไปพี่น้อง มีแต่ว่า สำหรับคลิปนี้บ่าวจันทพรก็สิจบ ขอลาตัวไปก่อนพี่น้องเนาะ พ้อกันใหม่คลิปหน้าเด้อพี่น้องเด้อ พุ้นแหละ อัตตปือ สิซื้อหยังมาต้อนแม่ย่า จั่งว่ากันบ่ เอา บ๊ายบายทุกคน บ